過下來，等來念《讓路》，吼，《讓路》。這首作品吼，在臺北公車詩選底背嘛有分人讀著吼，放在上背。所以這首𠊎愛念分大家聽吼。《讓路》，讓一條路分河壩，讓一條路分魚泅，讓一條路分鷂婆飛，讓一條路分石虎行。讓路啊，讓路，讓出一條路，讓一條路分青山好回，讓一條路分𫣆等來去。可比斯坦。再讓一條路分雲影，再讓一條路分日頭花，嘛讓分語言有一條路尋轉自家。好，這首吼，𠊎回想，有一年臺北詩歌節，2018嘛，也該年吼，有甚記得。該年吼，有個德國个詩人吼，嘛來臺灣。哦，該場𠊎同佢念厥德國語言，𠊎念客話。這首對𠊎該場發表个一首作品啊吼。𠊎想，歸個地球生態，生態這件事情係歸個地球个人，哦，愛關心个。恁樣河壩亂擲東西，哦，魚也無屋下咧，哦，鷂婆呢，天頂飛過，該講，哦，天頂恁大啊，毋過呢，恁空氣污染啊，吼，所以講空氣也毋係盡好啊，吼。所以，像石虎來講，石虎恁樣開發，開發當多地區啊，起屋啊，也做大路啦。所以石虎啊，連行路个所在都無咧吼。所以這首對開始來講，講到盡尾，講到雲影、日頭花，吼，也都一種，對講較浪漫啦吼。啊，毋過盡尾來講啊，嘛讓分語言有一條路尋轉自家。啊，希望就係講，不管係麼个族群，哦，當弱勢个族群，佢嘛逐儕識講自家屋下講个話，因為屋下講个話，該係𫣆祖先傳落來个，該有文化个根，哦，所以𠊎想語言，佢係分文化个根，使得生較核，哦，比較過較深，過較大，哦，𠊎想這係當重要个一條路，希望大家做下來讓路，好，勞力。